지금 보이시는 이 장비는 소형 뭐 냉장고, 냉동고가 아니라 이제 저온 저장고, 워크인 냉장고, 냉동 창고라고들 흔히 말씀하시는 그런 장치를 여기다가 이제 저희가 구비를 해본 겁니다. 이온 냉동기나 뭐 2단 압축기나 뭐 이렇게 큰 장비는 아니고요. 보통 이제 한 평에서 한 5평, 10평 정도 되는 그런 냉동 창고를 여기다 이제 구비를 해 놓은 거고요.